สวัสดีค่ะ สวัสดีตอนเช้าทุกคนนะคะ ဟီလၢဂ့ၤကိးနၤဂၤဒဲးနီၤ วันนี้เรามาปลูกข้าวกันนะคะ โอเค มาดูกันนะคะ นี่ ว้าว สวยมากเลยนะคะนี่ ตอนนี้คนมาเยอะมากเลยค่ะ ว้าว หน้าที่ของผึ้งวันนี้นะคะ ก็คือมาทำกับข้าวนะคะ แล้วก็มาต้มน้ำให้ทุกคนกินกันค่ะ ก็เดี๋ยวผึ้งจะพาเพื่อนๆ ไปชมกันนะคะ ว่าการปลูกข้าวแบบชาวนามันเป็นยังไงเนาะ Hello guys, today I'm gonna going to bring you guys to see how farmer are planting rice. If you want to see, follow me and let's see together. Are you ready? Okay, let's go. สวัสดีตอนเช้าค่ะเพื่อนๆ ค่ะ วันนี้มาเจอกันอีกแล้วนะคะ ที่เดิมเวลาเดิมค่ะ ก็นี่นะคะ ถึงเวลาปลูกข้าวแล้วนะคะ วันนี้ก็ประมาณ 7 โมงเช้านะคะ ก็เริ่มปลูกข้าวกันแล้วนะคะ นี่มากันหลายคนเลยค่ะ นี่นะคะ วิธีการปลูกข้าวนะคะ เราก็ต้องก้มแบบนี้นะคะ แบบนี้เลยนะคะ แล้วต้นกล้าที่เราไปถอนวันนั้นนะคะ เราก็จะปลูกลงแบบนี้เลยนะคะ เห็นไหมคะ นี่นะคะ วิธีการปลูก แล้วก็โยนขึ้นแบบนี้นะคะ แล้วก็ปลูกทยอยขึ้นมาเรื่อยๆ นะคะ นี่ บรรยากาศคือแบบเลิศมากเลยนะคะ ฝั่งนี้ก็ขึ้นมาแล้วนะคะ นี่ ว้าว เก่งจริงๆ เลย ป้า ပကျဲဆူၣ်ဘုချ့ချ့ဒုး ထံကဲကလီၤစဲး အကဲနီၤ ကဲလၢကျဲဒံး ပၢ်ဘၣ်ကျဲဘၣ်ဆူၣ်ဘုချ့မ့ၢ်ခဲ ဆူၣ်လီၤတ့ၢ်အီၤကနၤကျဲ မုၢ်အဆံၣ်ပှၤ ลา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  เร็วมากเลยนะคะนี่ เร็วกว่าเครื่องยนต์อีกนะคะ เครื่องปลูกข้าวอีกนะคะ นี่ เห็นไหมคะ วิธีการปลูก ดึงปุ๊บ ใส่ลงในนาปึ๊บ แบบนี้นะคะ นี่ บางคนนี่ professional มากเลยนะคะ ใส่แบบปุ๊บปั๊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 บ อุ๊ย จะชนกันแล้วนะคะนี่ สุดยอดจริงๆ เลยนะคะ ชาวนา ชาวนาของเราวันนี้มีหลายท่านเลย นี่นะคะ วิธีการปลูกข้าว เอ้ย แบบใกล้ๆ นะคะ เยอะมากเลยนะคะ ชอบไหม တညါဖဲဆူၣ်ဘုစဘျုးဂၤနီၤ အတံၤဆံပၢန့ၣ် ဆူၣ်ဘုစ့အီၤ ဆူၣ်စ့လဲၣ် နတၢ်ပဒိၣ်ဒံးခီစ့ၢ်နဂီၢ်တံၢ် ပခီဆူၣ်က့ၤနၤခီ အဝဲမး တၢ်ဟးခါန့ၣ်လီၤ. တမ့ၢ်ညါဖိဝဲတၢ်စူၢ်ဃီစူၢ်ဃါခါန့ၣ်လဲၣ်. มาปลูกข้าวนะคะ ပၢ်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  ပှၤကျဲပဆူၣ်ဘုချ့အီၤအံၤ ပှၤကျဲန့ၣ် အကဲ professional ကနီၤ ချ့န့ၣ်က့ၤလိၣ်ထဲကန့ၣ်ဂၤ ချ့န့ၣ်က့ၤလိၣ်ထဲလၢ စိၤမၤထီၣ်ဝဲကန့ၣ်ဂၤ ချ့ ပၢ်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  นี่นะคะ เร็วมากเลยค่ะแต่ละคน โอเคค่ะ เดี๋ยวผึ้งจะลงไปปลูกข้าวกันแล้วนะคะ เดี๋ยวอุปกรณ์ในการปลูกข้าวนะคะ ก็จะประมาณนี้นะคะ ก็จะใส่เสื้อแขนยาวนะคะ แล้วก็ใส่บูทนะคะ บูทกันน้ำนะคะ สำหรับปลูกข้าวนะคะ บูทอันนี้ก็จะเป็นแบบบูทแบบนี่นะคะ อ่อนๆ แบบนี้นะคะ แล้วก็อุปกรณ์อีกอันหนึ่งก็คือถุงมือค่ะ ถุงมือนี่ก็เป็นถุงมือแบบถุงมือแพทย์เลยนะคะ ใ ชาวนาก็ใช้อุปกรณ์แพทย์เหมือนกันนะเนี่ย นี่ อันนี้กันน้ำนะคะ กันน้ำกันโคลนนะคะ ก็จะประมาณนี้ค่ะ เดี๋ยวผึ้งจะลงไปปลูกแล้วนะคะ วันนี้นะคะ ผึ้งจะมาสอนวิธีการปลูกข้าวนะคะ นี่นะคะ ก็จะเป็นกล้าข้าวที่เราไปถอนวันนั้นนะคะ ก็วิธีการปลูกข้าวนะคะ เราก็จะแบ่งแบบนี้ แล้วก็หยิบออกมาประมาณนี้นะคะ จับอย่างนี้นะคะ แล้วก็ปลูกลงนาเลยนะคะ แบบนี้เลยนะคะ ง่ายๆ ค่ะ โอเคค่ะ ตอนนี้นะคะ เพื่อนๆ ค่ะ ก็ปลูกข้าวเสร็จไปแล้วครึ่งวันนะคะ ก็ตอนนี้ก็เที่ยงแล้วนะคะ ก็จะถึงเวลากินข้าวเที่ยงกันแล้วนะคะ เรามาดูบรรยากาศการกินข้าวเที่ยงกันนะคะ โอเค ไปดูกันเลย ว้าว ข้าวเที่ยงนะคะ ปลาทูทอดนะคะ ไก่ยงไก่ย่างนะคะ โอ้โห เวีย เวีย ပတလီၤဃီဝဲ ပမၢဒ်တလီၤဃီလီၤ ကလီၤဃီဝဲစ့ၢ် โอ้โห รองเท้าเต็มเลยนะคะ မ့ၢ်မး တၢ်အီၣ်မူထူ နီၢ်ကီၢ်တဂၤလီၤအံၤ တၢ်လၢဘၣ်ပှ့ၤလၢကးဝူ တဂၤဖီဂၤဒ်လီၤ စးဖီ လူၶံဒီးလၢကွံာ်ဒီး လူစးဖီนะคะ แกงฟัก แล้วก็ผัดชิ้นกับน้ำพริก น้ำพริกหนุ่ม แล้วก็ไข่ต้มนะคะ โอ้ แสงข้าวนะคะ အမဲ အမဲ ก็จะกินไปเม้าท์มอยไปนะคะ အန့ၣ်ဂၤဒီးညါ ပစၢ်ကနၤ ပမၤဆံၣ်န့ၣ်အိၣ် ပှဲၤမုၢ်တီၢ်လဲၣ်နီၤ ကဟဲတဲဒီးကွၢ်ပှၤတထံၣ် ပမၤဆံၣ်န့ၣ်အိၣ်ဒီးအမုၢ်တီၢ်ရၣ်နၤ တၢတခိၣ်န့ၣ်န့ၣ် ပထါလါ ထါလါဝံၤန့ၣ် ပတရီၣ်ထံဘိ ပတရီၣ်ထံဘိဝံၤန့ၣ်န့ၣ် ပဘိလီၤဒီးထံ ဘိလီၤထံဝံၤန့ၣ်ဒီး ထဲးဒီးတၢ် ထဲးဒီးတၢ်ဝံၤန့ၣ် ဖျါဒီးဆံၣ် ဖျါဆံၣ်ဝံၤန့ၣ်ဒီး ဖုးဒီး ဖုးဒီးဝံၤန့ၣ် စူၤဒီးဘု တစူၤဒံးဘုဘၣ် ထဲတကး ထဲတကးဝံၤန့ၣ် စူၤဒီးဘု စူၤဘုဝံၤန့ၣ်ဒီး ခီဒီးတလါထီၣ်န့ၣ် ဘီစံက့ၤဒီးတလါဒီး ဘီစံတလါဝံၤန့ၣ်ဒီး ခီဒီးတုၤလၢမိၢ်ကနီၤဒီးန့ၣ် ပဘီစံဒီးဖဲန့ၣ်တလါ ဘီစံထံခံလါနီၤ ဘီစံထံခံလါ ပဝံၤဒီးန့ၣ် ဖျီၣ်ထီၣ်ဖျီၣ်ထီၣ်ဘျီဒီး ခီကဒီးလါဂီၤဘျီဒီး ပကူ ကူဝံၤဖီၣ် ဖီၣ်ဝံၤဒီး တုၤက့ၤလၢတဲာ်ဖိ ကဝံၤက တီကဒီးလၢလိၣ်န့ၣ် ကတုၤက့ၤလၢဖီပူၤ โอเค အန့ၣ်တၢ်ဘျုးတၢ်ဖှိၣ်လီၤမး န့ၣ် နဟဲတဲက့ၤပတၢ်တၢ်ယဲတၢ်ဘျုးအီၤန့ၣ် န့ၣ် လၢညါန့ၣ် ပှၤညီထဲဆံၣ်န့ၣ် လိၣ်ထဲတအိၣ် အထဲဝဲလၢမတၤတဂၤလဲၣ် မ့ၢ်တဲက့ၤဒီးပှၤ အထဲလၢပနၢ်န့ၣ် အမၤဂီၢ်ဝဲဒ်လဲၣ် ပနၢ်န့ၣ် ပဖုလိၤန့ၣ် ပဖုလိၤအဂီၢ်န့ၣ်ဘျီန့ၣ်ဒီး ပပိၢ်ထီၣ် အဲၣ်တူၢ်အဲၣ်နွဲလၢအခိၣ်န့ၣ် ဂီၢ်ဂီၢ်န့ၣ်ဒီး ထဲးဒီးခါန့ၣ် နတထံၣ်နီတဘျီဂၤန့ၣ် ထံၣ် ထံၣ်ဘၣ်နီတဘျီဘၣ် ထံၣ်ဘၣ်လၢ TV ပူၤန့ၣ်လီၤ န့ၣ် အိၣ်လၢ န့ၣ် စကံလါ အိၣ်ဒ်လၢစကံလါဂၤန့ၣ်အိၣ်ဒ်နီၤ โอเค ဂီၢ်ဂီၢ်န့ၣ်ဒီး ပမိၢ်အီၤမး ပမိၢ်အီၤဒီး ပခီထဲး လၢပလီၢ်ခံဒီးတဂၤဒီး ပမၤပျံၤလၢ မ့မ့ၢ်ဒီးလၢ ပမၤပျံၤလၢအကပၤန့ၣ်ခံဘိ ဒ်သိးလၢအလဲၤဝဲကလိန့ၣ် တၢ်ပမ့ၢ်တမၤပျံၤယၤ အဟးက့ၤလၢတၢ်ပျီပူၤဒံးဘၣ် ပမၤပျံၤလၢအကပၤန့ၣ်ခံဘိ ဒ်သိး အတဟးကလိန့ၣ် အဟးကလိန့ၣ် အန့ၣ်ပနၢ်န့ၣ် ပမၤတဒုးတၢ်စ့န့ၣ် တဒုးတၢ်ဘၣ်ဖုလိၤကီၢ်ဒုး အန့ၣ်ပနၢ်န့ၣ်ယၤန့ၣ် ထဲးတၢ်စ့ၢ်ကီးဒုးနီၤ ထဲးတၢ်စ့ၢ်ကီးဒုး တၢ်ဘၣ်ဖုလိၤကီၢ်ဒုးဒီး ထဲးတၢ်စ့ၢ်ကီးဒုး အန့ၣ်လၢညါန့ၣ်ဒုး နထဲးတၢ်န့ၣ် စူးပနၢ်နီၤ โอเค အန့ၣ်တၢ်ဘျုးတၢ်ဖှိၣ်လီၤ အန့ၣ် ယကစၢ်နၤတခါဒီးလၢ ဆံၣ်လၢကၠိခိၣ်နၤအိၣ်မးတဂၤ တခီတခီဖိတခီဖိစီန့ၣ်လဲၣ် ဒ်သိးတလီၤဂာ်စီၤစိၤစိၤတၢ်မၤဝဲတခီဘၣ်လဲၤခြါဝဲ တၢ်စိၤကဘၣ် အဟီၣ်ခိၣ် အဟီၣ်ခိၣ်လီၤပၢၤန့ၣ်မး တၢ်ပၢပှဲၤပၢအိၣ်လၢကစၢၢ်ခိၣ်ဂၤ တၢ်မၤကစၢၢ်ခိၣ်ဒီး ဆံၣ်ခီအိၣ်တခီတခီန့ၣ် မၤစီစီ ပဖးထံကကျၢၤန့ၣ် ပဘၣ်မၤလၢထံန့ၣ် အိၣ်ကီးဝဲကျၢၤကီးဝဲတခီတခီ. ပမ့ၢ်မၤဖးလဲၢ်န့ၣ်တဂီၢ်မး. မ့ၢ်မၤဖးလဲၢ်ထံအိၣ်တစကုၤန့ၣ်, ထံအိၣ်တကျၢၤကျၢၤ အိၣ်တစကုၤကုၤ, အကဲတၢ်ဘံအသးန့ၣ်, တၢ်ဘံ, ပဘၣ်လၢပမၤက့ၤတခီဖိတခီဖိ တခီဖိတခီဖိဒ်သိးထံအိၣ်ကခု, ထံအိၣ်ကကျၢၤ. โอเค ตอนนี้ก็ใกล้จะเสร็จแล้วนะคะ ก็เราก็มีตัวประกอบตัวหนึ่งนะคะ ที่มาจากเชียงใหม่นะคะ ก็คือมาจากเชียงใหม่นะคะ เพิ่งกลับมาถึงนะคะนี่ เพื่อที่จะกลับมาปลูกข้าวโดยเฉพาะเลยนะคะ แต่ว่าจริงๆ แล้วเขาไม่ได้ปลูกข้าวเลยนะ เขามาถ่ายรูปเฉยๆ ค่ะทุกคน ตอนนี้นะคะก็ใกล้จะเสร็จแล้วนะคะ เหลือแค่นิดเดียวเองก็เสร็จแล้วนะคะ เพราะว่าข้างบนก็เสร็จแล้วเนาะ เหลือแค่อันนี้อันเดียวนะคะ นี่หลังจากที่เรากินพักเที่ยงเสร็จนะคะ ก็ลุยต่อกันเลยค่ะ นี่นะคะ คนโยนกล้าข้าวของเราวันนี้นะคะ นี่หนึ่ง ตลกมาก ใกล้จะเสร็จแล้วนะคะ โอ้โห สวยมากเลยอะ อุ้ย ใกล้จะเสร็จแล้วนะคะ นี่จะเป็นข้าวเหนียวนะคะ เราจะแยกชั้นล่างเป็นข้าวเหนียว ข้างบนเป็นข้าวสวย ข้าวเจ้า อย่างนี้นะคะ ประมาณนี้ค่ะ So guys, this is gonna be continue from last video that we take off the tree of rice, right? That we call kind like a grass, like look like a grass. That's why I call grass. So today we move into here to plant it again into the water. This is gonna be the last step for planting rice. So we can see that it's not hard, you know, like we think. See, just take it off a little and put in the water and gonna be done. So thank you for watching this video. Thank you. ดึง แล้วก็จุ่ม ดึงนิดนึงนะคะ แล้วก็จุ่ม เราต้องกะเองนะคะ ไม่เยอะเกิน ไม่น้อยเกินนะคะ ปลูกเร็วๆ หน่อยเด้อเนี่ย นี่นะคะ ก็จะประมาณนี้นะคะ ของวันนี้การปลูกข้าวของเราก็ใกล้จะเสร็จแล้วนะคะ โอ้โห ดีใจมากเลยนะคะ โอ้โห โอเคค่ะเพื่อนๆ ค่ะ การปลูกข้าวของเราวันนี้ก็เสร็จสิ้นเป็นที่เรียบร้อย ก็แค่นี้นะคะ ก็จะประมาณนี้นะคะ โอเคค่ะ ไว้เจอกันคลิปหน้านะคะ บ๊ายบาย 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 บ๊ายบาย